네, 감사합니다. 앉으셔도 돼요. 오늘은 내려보게 수족관식으로 한번 드려봅니다. 소개해주세요. 파프리카. 자, 생으로 먹으면 아주 맛있고요. 파프리카 많이 드시면 피부가 핑킹해진답니다. 자, 비꼬나 말거나. 자, 호미존 파프리카. 자, 40짜리 한번 1,980원 드려보고요. 자, 오늘 오이만 나는 아사기 고추 준비가 되어 있는데요. 1,980원이죠. 네, 2만원 쓸 때, 요렇게 최고입니다. 마찰 안 해주셨고요. 그냥 된장 고추장만 있으면 됩니다. 자, 오늘 아사기 고추 오이만 나는, 오이만 고추장권, 가져가셔서 마음대로 드셔보시고요. 자, 오늘 나물거리는요, 자, 콩나물이 준비가 되어 있습니다. 네, 콩나물, 참나물, 네, 향이 좋은 참나물. 자, 이 참나물, 구멍에 붙여 드시면, 네, 정말 주관에서 향이 아주 끝내줍니다. 네, 자, 오늘도 지금, 뭘 부분들이나, 고민하지 마시고요. 자, 내일 대장 한번 뜯어보시고, 자, 내일 대장 뜯으시면, 자, 우유도 얼마 안 남았어. 세련에서 올라오니까, 이거 원래, 내 손을 쓸까? 예. 어? 그거 들고 가야 돼.
키. 추워. 영상 편집하고 올릴게요. 요즘 제 가방은 이거예요. 자식이 아기든 어른이든 부모보다 먼저 그런 일이 있다는 거는 영원하는 길을 선택합니다. 됐다. 이제 일반적인 재판관을 끝에 내려지는 사형입니다. 그 사고들은 장중은 의인으로 받은 최고 책임자인 고등 변호사에게 사형 집행자는 바로 사는 겁니다. 대체 무슨 일이었을까요? 바로
안녕하세요. 파스로요. 괜찮아? 네. 넣으면 되나요? 예. 많이 춥네요. 감사합니다. 안녕하세요. 가는 길 다 식겠는데? 맛있겠다. 조금. 국물이 좀 먹긴 했는데 따뜻해요. 사실 취미생활이 없어가지고 그런 건 안 했는데 약간 저 고3 때 인생의 유일한 낙이 쉬는 시간에 한 자습실에서 10명 정도 모여가지고 막 다 같이 좀 아이엠그라운드 이런 거 있잖아요. 제일 대표적인 거 이거. 이거 어깨가 보시면 보통 많이 해본 게 아니네. 뭐지? 딸기 뭐 이런 거. 여기 소나무 같은데. 근데 정말 참 건전하십니다, 두 분 다. 네? 두 분 다 참 건전해요, 정말. 두 분도 다 취미라는 걸 겪어봤을 거고 해본 일탈 중에 큰 거 없어요. 네, 그런 걸 한번 얘기해 주세요.
여운이 고마워. 너무 기분 좋은데? 아니? 안 해도 될 것 같아. 지금 몇 시지? 3시 6분, 5시 6분, 5시 만일까? 내가 먹는 게 중요해가지고 칼국수 비빌 때 찍으면 되지. 과연 설렌다. 있잖아! 607번 친구들 메리 크리스마스. 여기는 다른 카카 있다. 아, 행복해. 너무 귀엽지 않아? 이것도 예은이가 했나봐. 해도 행복하겠다. 출발! 난 몰랐어 네 맘이 이리 다채로운지. 지금 어디로 올라올까?
아? 준혁아 삼성 진짜 깜짝 놀랐다. 그치. 네가 이거 만들었다고 그러길래. 저는 댄스. 아, 뜨거워. 오, 예쁘다. 되게 예쁘네. 저가 네? 같이 와주세요. 어우 와 눈부시다 눈부셔. 됐어. 이제 그만 따게. 그래야지. 진짜 크게나 이래. 이제 뗄 것 같은데요, 되게. 끝. 됐다. 안 돼요, 죄송해요. 나와. 됐어요. 됐어. 이거 발라야 돼. 나와. 뭐야 아고라. 그런 건 한 번씩 하면 돼. 조금만 먹어 할 수가 없죠. 그럴 수 없죠. 네, 똑같이 많이 줘야 됩니다. 그러다 보니까 생산 때 이제 돼지고기 값이 정점을 찍고 내려가니까 이 농민분들께서 이제 고생을 한다. 끝. 이야. 나오세요 좀. 와. 이거 망치 떼내는데요? 조심히 해야 돼. 이거. 이거 나오는데. 와. 이야. 몸이 좀 괜찮아졌어? 아니야? 이야. 바람치기를 해보려고 하는데 그렇게는 되지 않는다는 거. 오히려 어떤 전문가가 오우. 이야. 네가 마무리해 서주. 짝지 장갑 끼야 되는데. 오케이. 오.